안녕하세요. 네, MC 말카롱의 대장강지 여성입니다. 우후! 모두들 대장강지가 깜짝 등장해서 놀라셨을 텐데, 네, 기쁜 소식을 들려드리려 찾아왔습니다. 뭔지 궁금하시죠? 두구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 . 드디어 다음 주 잘생김 가득한 말랑폭신 비주얼과 투어하며 업그레이드된 저의 카리스마까지 모두 장착해서 갈 테니 대장강지의 귀한 많이 기대해주세요. 약속! 5월 17일 화요일 달콤 카리스마 뿜뿜하는 대장강지에게 반할 준비 단단히 하시고요. 그러면 더쇼에서 만나요. 안녕!